రికరెంట్ అడినాయిడ్ హైపర్ట్రోఫీ ఇన్ఫెక్షన్స్ వల్ల ఏమవుతుందంటే యూస్టాచిన్ ట్యూబ్ కనెక్షన్ ఉంటుంది, అది బ్లాకేడ్ అవ్వడం వల్ల ఇయర్ ఇన్ఫెక్షన్స్ కూడా రావచ్చు అనమాట. ఇయర్ ఇన్ఫెక్షన్స్, సైనసైటిస్, హియరింగ్ ప్రాబ్లమ్స్, మార్నింగ్ పిల్లలకు నైట్ స్లీప్ డిస్టర్బెన్స్ ఉండడం వల్ల మార్నింగ్ డే టైమ్ స్లీపీనెస్ ఉండడము, ఇవన్నీ కాంప్లికేషన్స్ రావచ్చు. సో మనం బెటర్ ఎర్లీ స్టేజెస్ని మనము కాంప్లికేషన్స్ వరకు రాకుండా ఎర్లీ స్టేజెస్ని అడినాయిడ్ హైపర్ట్రోఫీ అనేది ట్రీట్ చేసుకుంటే మంచిది. దీన్ని ఎలా మనము డయాగ్నోస్ చేస్తాము? ఎక్స్రే లాటరల్ నాజోఫారింగ్స్తో మనము అడినాయిడ్ హైపర్ట్రోఫీ అనేది గ్రేడింగ్ అనేది డయాగ్నోస్ చేస్తాము. వన్స్ డయాగ్నోస్ చేసిన తర్వాత దీనికి ట్రీట్మెంట్ ఆప్షన్స్ అనేటివి ఏంటి? సో ప్రీవియస్గా అయితే అడినాయిడ్ హైపర్ట్రోఫీకి ట్రీట్మెంట్ ఆప్షన్ అనేది ఓన్లీ సర్జికల్ ఉండే, కానీ ఇప్పుడు నాన్ సర్జికల్ వితౌట్ సర్జరీస్ కూడా మనము అడినాయిడ్ హైపర్ట్రోఫీ అనేది ట్రీట్ చేయొచ్చు.